근데 보물에서도 좋은 게 별로 안 나왔고 이젠 감흥이 없다. 갔다가 제가 계속 똑같은 것만 나오고 철검만 몇 번이야. 에이씨. 에이씨. 아씨 바다 신전도 다 구경한 건가? 바다 신전에서 그럼 뭐 주는 거야? 스펀지 끝? 아마 스펀지 하나 얻으려고 글로 가는 거야? 스펀지 많잖아 위에 가면 좀 눈물 나네. 스펀지가 얼마나 좋은 건지 모르겠는데 호박 없냐 호박? 골렘 하나 만들려는데 고시에 여기는 호박 하나 캐도 됩니까? 안 고맙다. 최강의 힘으로 널 부른다. 소환진을 만들어볼까? 난파선이랑 이런 거 있는 건 좋은데 나와라 골렘이여. 씨발 잠깐. 나와라 골렘이여. 소환의 힘! 뭐야 이거 아닌가? 호박 맞지? 난파선에 상자가 하나도 없네. 이거 나 놀리는 거냐? 뭐야 호박 맞는데? 왜 안 되지? 이 호박이 아닌가? 야, 호박이 얼굴 난파선에 상자가 하나도 없을 수도 있는 거야? 그건 아닐걸? 하나 정도 있을 거. 하나도 없는데? 왜 안 되지? 호박이 얼굴 어떻게 맞지 이거? 왜 이렇게 상자가 하나도 없냐? 잘 찾아봐. 아니 끝난 거야. 들어가는 입구도 없고 밖에도 하나도 없고. 호박 얼굴 어떻게 나 이거? 호박이. 사람을 놀리는구만. 아주 재밌어. 호박 얼굴 어떻게 나와? 아마 얼굴 넣은 거 해야 되는 것 같은데. 이 개새끼들도 잘 있고. 들어가야 되나 본데. 고성 어디가? 마이크 보고. 몰라. 마이크 어디 있었네? 호박물 어떻게 넣어? 호박이 얼굴 어떻게 만들어? 호박 대가리가 없는데 없어서 그러는 건가? 그러니까. 이거 없어서 안 되는 것 같은데, 이거. 파란색 꽃 없네, 파란색 꽃. 아, 뭐지? 만난 거야, 만난 거야. 호박을 저 오렌통 어떻게 만드냐, 이거? 농사하다 보면 저 오렌통이 나오는 건가? 그건 아니지 않나 싶은데. 잠시만, 이거 내가 찾았던 바닷속에 있는 그 보물 같은 거. 씨팔 어떻게 하는 거야, 이거? 네, 이럴 순 없어, 씨발. 어?
씨발 36개를 썼는데 이거 못 만든다고. 여기 뭐 이죽지냐 씨발. 이렇게 이기킹 조각들이 많냐. 이기킹 조각들 존나 많네. 어우 씨발 갈 데 없는 거 봐. 나타가 지라나이카 돌아단 뚜루뚜루뚜뚜루뚜루뚜루뚜루뚜루 바다의 행운 개꿀. 나 지금 당장 골렘을 만들 수 없다는 사실을 알아버린 양순엽씨. 눈물을 먹으며 호박을 다시 키우게 되는데. 눈물 찍찍. 나타가 으라든 여비는 안기 멋지지 덜덜덜덜. 나타가 제가 많고 바다의 행운을 바다의 심장으로 뭘 할 수 있다는 거지. 네이버 쳐봐. 교육이 또 뭔소 나오고 있네. 근데 이런 거 쳐가지고 존나 별거 없으면 아쉬워서 마크 안 해버릴지도. 무슨 내 수준 다 어디갔냐? 씨발 내가 왜 키웠는데 가사를 어? 바다 신전 찾았다. 또 찾았어. 어? 씨발! 잠시만 여기 우리가 부신 데잖아. 또야? 아. 같은 새. 아이 뭐? 무슨 나 한 바퀴를 돌고 왔는데 여기를 만났다고? 운메이 따토 카미가 이토카 유명나카. 생태 수중듯이 또 오징어 들어왔다. 아 입지자 미쳤네. 그러면 저기가 우리 집이란 뜻인데. 운명이 속속하니라. 뭐지? 씨발 랜드마크야? 진짜 고의적이지 않고 얼떨결에 그럼 집 방향을 찾은 거야? 좋네. 집 찾았어. 와 뭐야? 운명이 속속하니라 토카. 세연아 뭐야 누구야? 나왔어 나야 나라고. 내가 돌아왔어. 왜 안 보이냐? 이 보고 개새끼가. 뒤져 이 개새끼. 뒤져 이 씨발 새끼. 보고. 뭐야 씨발 지가 죽이지 말아서 지가 죽고 있네. 어? 승엽아 왜? 바다의 행운 2 낚싯대야. 축하. 운명이 속속하니라 토카. 다 출맵하고 싶다. 강태공이 세월을 낚싯대. 그래서 내가 뭘 낚았는데? 바다. 몰라? 씨발 바다 낚았다고?
생연어 낚은 거야? 담대 간다. 아 저 오징어 개새끼 저거 진짜 씨발. 이제 당하듯이 게임 모드 쓰네. 어? 아 이거? 그 바다 신전 발견하고 집이 맞나 아닌가 하려고 게임 모드 썼다 날라온 거예요. 존나 힘들었어 바다 돌아다니고. 야 이거 봐. 5개야. 존나 왔네. 존나 돌아다녔어. 돛담배 타고 끙차 하면서 씨발. 아이고. 밤이 아유. 돼가는 것이에요. 하와와. 와 진짜 우리 집 이쁘다. 이거 한 장 찍어야겠다. 우와, 씨발! 야! 응? 개새끼 또 내려오면 내가 죽여버린다, 진짜. 씨발로 진짜 존나 때렸어. 야, 이 씨발 안 내려와? 일로 와, 개새끼야. 어디가, 이 씨발! 일로 와, 일로 와, 내가 니 오늘 죽여만다. 아, 좀 맞아 주니까 호구로 알지, 내가. 박쥐 왔네. 새끼. 아, 존나 상어 때린 느낌이야, 서브너. 레프트가 아니야? 일로 와, 니 일로 와. 안 내려? 안 와? 일로 안 와? 일로 와, 니 빨리. 존말게 일로 와라. 그렇지, 씨발놈. 딴 데 갔는데. 승태야. 아야, 이 새끼가 미쳤나? 도전에 또 간다. 응? 집안에 있는데? 뭐야, 집에 코 박았는데. 집에 코 박았는데, 씨발. 무서운 새끼야 그거. 내가 캡처해놔야겠다. 되게 집에 코 박아놓는데, 씨발. 얼마나 들어오고 싶었으면. 또비야. 진짜 비밀 씨발 그만 좀 알아. 시키는 나 사람 그거 좀 하니까 많이 온다. 아 뭐라고? 나 그거 좀 오피 줘봐. 왜? 바다의 신전 이거 한번 써봐야겠어. 왜? 바다의 신전이 뭐라니? 뭔 소리야? 바다의 심장. 어떻게 쓰는데 그거? 줘봐, 일단. 뭐하게? 뭐긴, 이거 전달차 만들어야지. 에? 줘봐, 일단. 아니, 어떻게 하는데 나도 해볼래. 어? 어떻게 하는데 나도 해도 나도 할래. 찾아. 야, 설명하기 어려워. 나 설명 못해. 에? 이건 왜 뱉냐, 씨발. 그럼 나 좀 줘봐 바다의 신전. 나눠봐. 씨발 새끼야. 형, 내가 5개를 구했는데 1개를 줘? 한 개면 충분해. 네? 오케이. 인물족에 8개 주래. 횃불 뭐냐 이거? 이거 앵무족에 8개만 꺼내봐, 승태. 무슨 조개? 앵무족에 8개? 8개. 자, 니가 꺼내. 니가 꺼내서 니도 해봐. 하고 싶다며. 그 바다 심장을 가운데로 하고 나머지 앵무 조개로 하면은 뭐 전달체라는 게 나오거든. 전달체 뭔데 이거? 이걸 이제 바다에다 설치하면은 숨 쉴 수 있대 우리. 설치해야 되는 거야? 근데 이거 날 때 왜 이렇게 빠른 것 같냐? 착각이냐? 어. 여기 설치했어. 그냥 설치하는 게 아님. 이 또 필요함, 중지로.
뭐 여기 아쿠아리움에 설치하게? 이거 어떻게 밖에서? 부셔? 잠깐만 나 일단 약 좀 먹자. 뭐냐 약은 주시. 이거 해서 어떻게 해 이제 설치 저걸로? 잠만 무슨 불러야겠지? 프리즈 마 어? 프리즈 마린 블럭 프리즈 머린 블록? 머린이야? 블럭 그거 필요함. 프리즈 머리 블럭. 자 평평한 데로 가보자고. 뭐 그 이걸로 뭐 십자가 모양으로 해보세요. 십자가 모양? 바닥에다가. 했어. 그리고 잠깐만. 이제 이 십자가 끝부분 있다 얘가. 어. 여기 4칸만 올려주래. 그리고 다시 위에 천장도 십자가 모양으로 만들어달라는데. 했어. 잠깐만. 내가 봐야 돼, 나. 이 아래에다가, 이거 아래 보이지? 가운데. 아래에 있는 가운데. 일단 블럭 하나 설치하고, 그 위에 전갈체를 냅두고, 부시면은 활성화 된다는데 왜 활성화가 안 돼? 잠깐만. 근데 넌 떴니? 기다려봐. 나 왜 안 되지? 됐다. 진짜 나 크리에이트 모드 꺼봐. 진짜 나 크리에이트 모드 꺼봐. 기다려봐. 오, 바다에 숨 쉴 수 있어. 바다에서 해야 되는 거야? 바다에서 해야 돼. 아 뭐야? 나 밖에서 하고 있었는데. 동구 머리들이 복잡하냐 씨발 어디야 여기. 오, 나 바다에 숨 쉴 수 있지. 와 이거 설치하면 어디서든 계속 훔칠 수 있는 거야? 그런 거 같은데? 버릇이 자꾸 스탠스 나오냐. 좋네. 야, 근데 너 크리에이트 모드 꺼보고 나와봐. 안에 들어가봐. 공동인가, 이거? 공동이면 개꿀인데? 지금 나 계속 숨 쉴 수 있거든? 와, 개편하다, 이거. 개좋고, 이거. 이게 계속 표시가 떠있네. 뭐야. 뭐지? 숨 못 쉬는데? 뭐야, 나 갑자기 꺼졌는데? 뭐야, 너가 부셨나? 이거? 아, 아니구나. 그 주변만 된다, 주변만. 아, 뭐야. 피피잠. 그 주변만 된다, 주변만. 보니까. 설치한 곳 주변에만 되네. 에이씨, 잠깐만. 설치해서 뭐해? 부셔? 어? 아 우클릭으로 설치하는 거였어? 어. 아 그러면 이제 이거 범위가 어느 정도인데 숨 쉴 수 있는 범위? 일단은 내가 저 밑에다 설치해놨거든. 여기 아쿠아리움, 말해. 거기다 설치하면 되잖아. 그니까.
이 아쿠아리움 이거 오니까 사좀 범위 좀 많이 넓은 것 같아. 그럼 아쿠아리움 여기 좀 동굴 같은 거 만들어서 그러니까 여기 아쿠아리움 쪽에 설치하면 다 될 거야. 아예 물이 꽉 차 있잖아. 어? 어쨌든 좋은 거 보려. 어쨌든 좋은 거 보려. 근데 만들었어? 내가 만들고 있어. 둘, 동굴 이렇게 뺑뺑이야? 한글. 뭐야 이쪽에 천연선 나 씨발 불이 있지 여기. 아 뭐야? 뭐야 공기가 소를 수격했다. 소 뒤졌어. 뭐야 좀비 뭐야 이거. 죽어라 좀비야. 죽어라 좀비야. 동굴 씨발 구조가 뭐야? 이렇게 돌아도 씨발 추우가 안 나와. 아쿠아리움에 만들어 놓을까 이거 전달차를. 이거 아니고. 요 동굴 추구가 어디야? 세이 야 아빠 씨발. 동굴 왜 이렇게 뺑뺑이야? 여기 막힌 거였고. 아쿠아리움에 전달체를 설치하고 있습니다. 내가 이미 하고 있는데? 아 그래? 붙여야겠다 이거. 왜래. 아, 이거 탑출을 못하냐 이거? 여보세요? 탑출을 못하니? 좀 할수 있지. 하고 싶다. 이바피. 일단 마크는 오늘 너무 많이 했기 때문에 일단 끄고. 근데 감는 게 진짜 죽었냐? 몰라요. 어제부터 한 번도 안 보이네. 연락도 안 받고. 여기 물 차 있어야 되냐 근데 여기다? 어? 물 차 있어야 돼? 이 거 있는데 차 있어야지.
아, 우리 차 있어야 돼? 에, 그래야 작동하는 거야? 그럴걸? 오케이. 탈출맵 하자. 우리 탈출맵 하자. 애들랑. 난 성관계 한데 탈출을 찾아와. 찾아놨잖아, 내가 디스코드에 링크 올렸는데. 그래? 링크 올렸었는데, 어딨지? 올렸었는데요? 없었는데요. 있었습니다. 이건 오티파인 모드고. 아, 1.12네, 이거. 씨발. 아이, 씨발. 1.12도 되지 않을까, 근데? 되냐? 히로벤치 되게 재밌었는데. 아, 뭐야. 미친 링크가 사라지. 아이고, 다시 복부 태웠습니다, 제가. 여기 1.12 탈출 맵이에요. 1.13.1인데 우리 어? 버전 뭐라고? 우리 버전이 1.13.1인데 방금 상태가 1.12도 된다 하지 않니? 바꿔야 되지 않아? 몰라. 될 것 같다길래 가져왔어.